านนี้เลยครับ รถยนต์นะครับ จอดด้านนี้ ตามตัวมาด้วยครับ รถยนต์ด้านนี้เลยครับ นี่ครับ คุณจอดด้านนี้ครับ แม่นเผาก็มีเด้อพี่น้องเด้อ มาเด้อพี่น้องเด้อ วิรุสินก็มีเด้อทางนี้นะโหด จวด นี่ล่ะพวก โอ้ย มีแต่แนวกินแซ่บๆ ด้วยนะ บ่ธรรมดางานนี้นะพี่น้องเอ้ย ป๊าดโอ้ โอ้ พี่น้อง เบิ่ง ปานเทศกาลนะวะ โพดโพ โพดโพ อ๋อ ดู พี่น้องคนมาเที่ยวงาน เราคณะเจ้าภาพ เบิ่งพี่น้องคณะเจ้าภาพ ดมยาอะไรมันฮ้อนนะทั้งนั้นน่ะ อะไรบักขลาบก็มีเด้อพี่น้องเด้อ นี่ ปิ้งไก่บักขลาบ โอ้ โอ้ โด แม่นเลยทั้งนั้น โอ้ หลานจีบ่ดีว่ะ เอาละไม หลานจีใหญ่ อ๋อ ปิ้งไก่ เอาละไม บังนี่นะ ได้เด้อ ปิ้งไก่ โอ้โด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  แดดก็กำลังฮ้อนพี่น้องเอ้ย ได้มาเที่ยวงานก็ดี สบาย ครับ สบายดีพี่น้องเมืองไป อ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป และก็พี่น้องประเทศไทยบ้านเฮานะพี่น้องเนาะ สำหรับคลิปนี้มาเลาะเที่ยวงาน ตามที่ผมได้เว้าไว้ในเมื่อวานนี้ว่า มีหมอลำซิ่งคณะใหญ่คณะดัง ไมค์ พัชรี เพิ่นสิมาแสดง ตอนแรกก็เป็นบอย ศิริไชยคณะ มาถ่ายบรรยากาศให้พี่น้องได้เห็นได้เบิ่งได้ชมกันนะครับ งานนี้เพิ่นคือจัดใหญ่แท้ สองคณะ สามคณะครับผม งานนี้เป็นงานวันเกิดของเจ๊เกียรติ บ้านท่าลาด เด้อพี่น้องเด้อ เจ๊เกียรติเพิ่น ครั้งนี้เป็นดี ว่าไงก็ดี ไปได้ผัวอยู่เมืองนอกต่างประเทศ เพิ่นได้บนบานศาลกล่าวไว้กับปู่ตาเนาะ แล้วสิ่งต่างๆ ที่เพิ่นได้บนบานไว้หั้นสำเร็จเสร็จสิ้น และก็ได้ตามความมุ่งมาดปรารถนา เพิ่นก็เลยจ้างหมอลำมา นี่ก็คือปู่ตาบาน ที่เพิ่นได้มาบนบานศาลกล่าวไว้ แล้วเพิ่นก็สำเร็จทุกสิ่งทุกอย่าง ก็เลยเป็นที่มาของงานฉลองวันเกิดครบรอบ 50 ปีอย่างยิ่งใหญ่ ใหญ่ขนาดเลยว่า คณะหมอลำไมค์ พัชรี ตอนกลางวัน ตอนกลางคืน ก็คือบอย ศิริไชย แอน อรดี โอ้ แล้วพี่น้องเบิ่ง นี่ก็คือซุ้มประตูทางเข้าศาลปู่ตา เป็นบรรยากาศที่พี่น้องหลายคนหลายท่านรอคอยมา 3 ปีพี่น้องเอ้ย ในการว่าจ้างคณะหมอลำ จองห้ามปีได้ 3 ปีเลยได้พี่น้องเอ้ย จังมาฮอดมื้อนี้นะ มีแม่นว่าคือจะจ้างละจ้างเลย มีเงินก็จ้างไม่ได้เด้อ เพิ่นว่าเอานะ โอ้ ป๋าเฮาไปได้เมาหรือยังป๋า จวดพี่น้อง จวดมื้อนี้นะ ก็พาพี่น้องชมบรรยากาศนะ ถือว่าหลายคนหลายท่านมาเที่ยวงานมื้อนี้ งานฉลองวันเกิด 50 ปีของเจ๊เทียนเนาะ โพดโพเลยเด้พี่น้องเอ้ย เบิ่ง เดี๋ยวผมจะพาพี่น้องไปเลาะจุด หรือว่าสถานที่ที่อีกคณะหนึ่งทำการแสดงในมื้อแลง นั่นก็คือหมอลำใจเกินร้อย บอย ศิริชัย และก็แอน อรดี เนาะพี่น้องเนาะ แต่ว่าตอนนี้ก็พี่น้องที่มาเที่ยวงานก็รู้สึกว่า โอ้ หลาย หนาแน่นขนาด ฟรีเด้พี่น้องเอ้ย งานนี้ชมฟรีนะครับ แต่เพิ่นก็ตั้งบาตรอยู่ โอ้ย หลักๆ แล้วก็แนวกินพี่น้องเอ้ย แนวกินนี่เยอะมาก โอ้ย อันนี้ก็ปลาหมึก โอ้ย ตำบักหุ่ง สุดยอด ของอยู่ของกิน แต่แดดก็คือว่าหั่นแหละพี่น้องเอ้ย อยากฮ้อน ตอนนี้เอฟซีสาวใหม่พัสลีกำลังพากันลุมมา ปู๊ เยอะแยะมากมายพี่น้องเอ้ย เฮาลงมาทางนอกพี้เพื่อที่จะไปเบิ่งว่าเพิ่นกำลังตั้งเวทีหรือแนวใดเนาะพี่น้องเนาะ เอาไปเบิ่งเวทีใหญ่ได้มื้อแลง หมอลำใจเกินร้อย บอย ศิริชัย แอน อรดีเนาะ ผู้ข้าก็เลยถ่ายบรรยากาศแบบนี้แหละ ปันพี่น้องเบิ่ง ได้แนวอื่นมีได้ได้ ลิขสิทธิ์ ยะอีหั่นน่ะ บรรยากาศก็จะประมาณนี้พี่น้อง ตอนนี้บ่ายกว่าๆ แต่ก็รู้สึกว่าพี่น้อง โอ้ย ลุมมาจนบ่มีฮอดหม่องเลยอยู่เลยข้างในพี่น้องเอ้ย เนี่ย กะ แล้วพาพี่น้องไปเบิ่งไอ้จุดที่เพิ่นละทำการแสดงเนาะ หม่องลอยกระทงแหละพี่น้องเอ้ย จุดนี้ก็เป็นจุดที่เพิ่นนั้นละตั้งเวทีมื้อแลงนะ แต่ว่าเวทียังมามีฮอดพี่น้องเอ้ย ร้านค้าแม่ค้ามาเตรียมการรอแล้วนะครับ แต่ว่ารถน่ะหล่นลงมาฮอดพี้เด้พี่น้องเอ้ย รถน่ะไม่ธรรมดา หล่นออกมาพี้ อันนี้ตอนกลางเว็นนะฮะ หรือว่าตอนกลางวัน ตอนกลางเว็น โอ้ย พ่อใหญ่ดุยเจ้าก็เว้าไป อันแดดฮ้อนแสลนนี่ข้อยเห็นในกล้อง ในวิดีโอเจ้านี่ เจ้าละมาว่ากลางคืน มันก็มีแม่นนะ กลางเว็นคักๆ เนาะพี่น้อง ถ่ายบรรยากาศให้พี่น้องได้เห็นได้เบิ่งได้ชมนะครับ ผมก็มีกาถ่ายแม้แต่หลังเธอเนาะ ย่านเรื่องลิขสิทธิ์นั่นแหละ หลายแต่แท้ได้พี่น้อง ลิขสิทธิ์นะเนี่ย นี่ ไปทางใดเดี๋ยวนี้ เลาะคือกันเนาะ เอา เลาะเฮาก็เลาะคือกัน เบิ่งเอาพี่น้องเอ้ย บรรยากาศ มา เฮา โอเคพี่น้อง เฮากลับ เฮามาเบิ่งความวุ่นวายทางในอีก ก่อนที่เฮาละจบคลิปแล้วก็มื้อแลงเฮาจะมาถ่ายคลิปอีกรอบหนึ่งเนาะ สิไปถ่ายไอ้บรรยากาศปันพี่น้องเบิ่งอีกนะครับ เป็นตะม่วนอีหลีเด้พี่น้องเอ้ย เสียอย่างเดียวแหละ ฮ้อน แดดแฮงพี่น้องเอ้ย โพด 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 แต่ว่าเขาเรียกว่าเอฟซี เอฟซีก็มีถอยคือกันเด้ ละฮ้อนสำเริกก็ดี เอาทำไม เอาให้รู้กันไปเลย เบิ่ง เบิ่งพี่น้อง เออ ก็ยังพาเอาเมาเด้อ งานฟรีนะครับ แต่ว่าแล้วแต่ศรัทธา ใครจะป่อนนะครับ เพื่อการกุศลนะครับ เพิ่นมีได้เอาไปสิเลยได้ เพราะว่าเจ้าภาพเพิ่นการกุศลอย่างเดียวเนาะ จ้า นั่น การกุศลอย่างเดียว มีได้เอาไปสิเลย มีได้เอาพกเอาห่อเพิ่ม เพราะเพิ่นจ้างมาฟรีอยู่แล้วนะ เออ เบิ่ง เห็นแล้วบ่ อันสาวใหม่พัสลีเนี่ย แล้วออกมาแล้วบ่ ปาโด เดี๋ยวผมพาพี่น้องเอากลับมาไปเบิ่งไอ้ข้างในอีกรอบหนึ่งเนาะพี่น้องเนาะ เอาละได้เห็น ละได้เห็นนั่นสาวใหม่พัสลีอยู่บ่ พอหายันแต่พอได้เมื่อก่อนเดี๋ยวค่อยฮ้อนแต่แท้ เดี๋ยวเอาไปถ่ายเอาทีมเจ้าภาพเพิ่นเนาะ ทีมงานเจ้าภาพในมื้อนี้ที่เพิ่นทำการว่าจ้าง อันนี้คือทีมงานเต็นท์นะฮะ เต็นท์ทีมงานเจ้าภาพ พุ้นล่ะ เต็ม แดดฮ้อนก็มีได้อยู่ได้เซา คักแฮงเนี่ย เอาแหละ เอาฟ้อนแล้ว เอาละ จักแม่นผู้เลิก เบิ่งเอา พี่น้องเอ้ย ไผสิฟ้อนก็ฟ้อนเด้อ ไผสิฟ้อนก็ฟ้อน เอา จวด จวด ว่า อันนี้ก็ทีมงานเจ้าภาพนะ จวด เพื่อเลย ฮะ มาทางนี้ มานี่ บอกพิเศษผู้สาว ได้รู้ผู้สาวนครพนมจะบอกว่าผู้บ่าวอำนาจยังขาดผู้อยู่เด้อผู้สาวเด้อ เดี๋ยวจะสอยเด้อ เดี๋ยวจะสอยเด้อ ขอบคุณทีมงานคณะเจ้าภาพนะครับ เจ้าภาพในสปอร์ต โอ้ย พี่น้อง เบิ่ง เอฟซี พี่น้องเอฟซี จนเห็นแต่คันยู พี่น้องเอ้ย เพราะว่าอากาศมันฮ้อนเนาะ อากาศมันฮ้อนกะบ่ธรรมดา แต่ว่าทางในนะ มีแต่คันยู พี่น้องเอ้ย สุดยอดมาก โอเคเนาะพี่น้อง สำหรับคลิปนี้ขออนุญาตบัดคำจบคลิปลงส่ำนี้เด้อพี่น้องเด้อ มีค่าถ่ายหลายเนาะ เรื่องเสียงพอเสียงเพลงกะยานำเรื่องลิขสิทธิ์นั่นล่ะ เอ้า บาดละเมอ บาดมาเห็น โอ้ย สวัสดีครับ โอ้ย กระเด็นเป็นเพื่อ มาขายอยู่นี่ติ ขายไปเลยเนี่ย โอ้ มาเด้อพี่น้อง มื้อแลง มื้อแลงลงบ่อยอยู่บ่มื้อแลงนะ อ๋อ ไปคือกัน เออ เพื่อเดี๋ยวกินแนวแกมกับแกม ตำบักหุ่งปิ้งไก่ ร้านน้องสาว รอๆ อยู่นะมื้อนี้แหละพี่น้องเอ้ย ขออนุญาตบัดคำนำพี่น้อง มีการถ่ายเรื่องเสียงเพลง เรื่องดนตรี สไลด์ใบโบกไปนี่แหละ โอเค มีลิขสิทธิ์ของเพิ่นนะ เนี่ย หาถ่ายแนวอยู่แนวกินไปนี่แหละพี่น้องเอ้ย ไปถ่ายคักหลาย มันไปตีลิขสิทธิ์เพิ่น ยากอีก เอ้า เป็นไงเด้ย มากับเพิ่นเหรอ โอเค อันนี้ก็เป็นบรรยากาศทางอ้อทางเฮา ถ่ายปันพี่น้องเบิ่ง เอฟซีก็ยังมาหลายพี่น้องเอ้ย ปั้นกรุ๊ป วันนี้ ตอนนี้กำลังระบายเนาะ เพิ่นแสดงตั้งแต่ 11 นาฬิกาไปฮอด 4 โมง 5 โมงแลง ตอนนี้แดดกำลังแฮง ก็ยัง โอ้โห หลุมเข้ามา บริการส่งน้ำส่งใน น้ำแข็ง น้ำฮ้อน น้ำก้อน โตโตโต บ่ธรรมดา ยังไหลมาเต็กพี่น้องเอ้ย พี่น้องเอฟซียังมาเยอะนะครับ ไปฮอดมื้อแลง โอ้โห ขายดี อาหารญี่ปุ่น ปั้นน้ำก็มีทันแล้วเอา ปั้นน้ำก็มีทันเด้อพี่น้องเด้อทางนี้ โอ้น ทางคุณก็ย่างอยู่ได้พี่น้องเอ้ย แนวทอด แนวทอด แมงทอดครับ ทอดจ้า เชิญจ้า โอ้แหละ เอ็นยายโซ่นะคะ เชิญมาอุดหนุนเลยค่ะ อ้าว เบิ่งเอาพี่น้องเอ้ย มื้อแลงมาเพิ่นมีได้กับแกล้ม บอย สิริชัย เบิดคืนสอดแจ้งเด้อพี่น้องเด้อ ปลาเราคือขายดีแท้นี้ เหลือแต่จานอันนี้ เบิด ยังมีทันแนว อ๋อ เรา ขายดีจัด เหลือแต่จาน โอเคเนาะ พี่น้องเนาะ อันนี้เป็นบรรยากาศข้างนอกนะครับ ทางเข้า โอ้ จวด มีได้เห็นแล้วพี่น้องเอ้ย โอ้ ผมกระถ่ายเอาประมาณนี้แหละ เห็นแต่รถกับคันยู ปะ มื้อก่อนพี่น้อง ตอนแลงจั่งมาอีกรอบหนึ่ง แดดอ่อนๆ ก่อนเนาะพี่น้องเนาะ สำหรับคลิปนี้ขอบคุณมากมาย ขอบคุณพี่น้องกองปลายคู่คนกันแล้วกันที่เป็นกำลังแรงมากำลังเจออยู่ยูเซอร์เนาะพี่น้องเนาะ เบิ่งหม่องจอดรถ มีแต่หม่องจอด ขอบคุณอีกครั้งหนึ่งครับผม เจอกันใหม่คลิปหน้า ขอบคุณครับ